อันเวลาและวารีมิได้มีไว้ก้อยใคร อันแม้มันก็ไปต๋ามเวลา โอ้เอ้และอึดอัด มักจะพลาดปรารถนา ชวดแล้วจะโศกา อนิจจาเราช้าไป ขอเชิญรับฟังธรรมะยามดึกจากวัดทุ่งปะเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ อันเวลาและวารีมิได้มี ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังองค์สมเด็จพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พระองค์นั้นตลอดจนถึงพระสัทธรรมคำสอน พระอริยสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยความตี้เป๋นสักการะปู๋จาโดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระผู้ทรงสมณศักดิ์ พระอธิการ ทุกรูปตี้ฮับฟังอยู่ ณ ขณะนี้ และขอเจริญพรมายังป้อออกแม่ออกศรัทธาโยมป้อโยมแม่ ท่านผู้ฟัง ผู้มีบุญ ผู้มีจิตใจ๋ อันเป๋นบุญเป๋นกุศล ผู้ใค่ในก๋านฟังธรรม ในก๋านฟังคติ จากต๋นตั๋วของตุ๊เจ้า อาตมาภาพพระครูไพศาลโสตากร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเชียงใหม่ 104.5 เมกะเฮิรตซ์ ได้รับความเมตตาจากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้เสียสละ ผู้ปิดทองหลังพระ ในก๋านอำนวยความสะดวก ถ้าบ่มีท่านก็บ่สามารถตี้เสียงนี้จะไปส่งเถิงโยมป้อโยมแม่ท่านผู้ฟังนั้นได้ แล้วก็ขอไหว้สายัง ถ้าเปิ้นเปิดตริง ก็สัญญาณขึ้นสีขาว ท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้อำนวยการสถานีขึ้นสีขาว ฟ้า ณ โอกาสนี้ตวย เอาละโยมป้อโยมแม่ วันนี้ก็เป๋นวันตี้ 22 ตะวานี้โยมป้อโยมแม่ เฮาก็ได้ทำบุญประเพณีเดือน 12 เป็งกั๋น ตี้เฮาถือกั๋นว่าเป๋นวันตี้เปิ้นป่อยได้จิตตะดวงวิญญาณ มาฮับของกิ๋นของตาน เซิ่งเป๋นกลอุบายของบรรพบุรุษของเฮา หื้อเฮานั้นได้ทำบุญกิ๋นตาน ถามว่าป่อยจิตตะดวงวิญญาณมาฮับของกิ๋นของตาน บางครั้งบางคราวก็มีคนก็บอกว่าได้ยินหมาหอนนะตุ๊ อิโด บางครั้งบางคราวก็เป๋นสิ่งตี้ได้ยินได้เสียงก๊อกก๊อกแก๊กแก๊ก ก็ว่าป้อแม่นั้นคงจะมาฮับของกิ๋นของตาน กะโยมป้อโยมแม่ท่านใดตี้บรรพบุรุษจะเป๋นป้อเป๋นแม่ เป๋นป้อม่อนแม่ม่อน มาแอ่วบ้านแอ่วจองพ่องก็ ค่ำคืนตะคืนนี้เนาะ โยมป้อโยมแม่ อันนี้ก็เป๋นสิ่งตี้เฮานั้นก็ได้เข้าใจ๋ต๋ามตี้เปิ้นได้อู้ได้จ๋ากั๋น วันนี้ ในช่วงนี้ก็อากาศท้องฟ้าเต๋มไปด้วยเมฆฝน บางคนก็ชอบน้ำฝน บางคนนั้นก็บ่ชอบ เพราะว่ามันท่วมขัง เป๋นก๋านลำบากตี้เฮานั้นได้สูบออก ได้ขังออก จ๋นเถิงว่าน้ำท่วม นี่ก็เป๋นสิ่งตี้คนเฮานั้นมันมีทั้งดีและบ่ดี มีทั้งคุณและมีทั้งโต้ษ ของบนโลกธรรมชาติใบนี้ นานาจิตตัง สารพันปัญหาตี้มันเกิดขึ้น ก็เป๋นน่าอินดูตางปี้น้องตางภาคก๋าง ภาคเหนือของเฮาก็ตางสุโขทัย ทุ่งเสลี่ยม ก็น้ำท่วมกั๋น ตางใต้ก็ตางสมุทรสาคร สมุทรปราการ โอ้ ก็ถือว่าได้รับผลกระทบแห่งจากคำว่ามรสุม หรือว่าพายุลูกนี้เช่นเดียวกั๋น ปี้น้องตางบ้านเฮาก็ยังได้รับอิทธิพล แต่มันบ่ ปี๋นี้ฝนตกวันค่ำ ซึ่งวันค่ำนี้บ่หันเนาะ กะแหมบ่กี่วันก็คงจะหมดฝน แล้วก็จะเข้าสู่หนาว หน้าหนาวนี่คนเฮาต้องก๋านตี้สุด หลับก็เจ๊า ตื่นก็ขวาย เป๋นเรื่องธรรมดาของธรรมชาติ เอาละ เฮามาเข้าสู่ในรายก๋านวันนี้กั๋น มาอู้จ๋ากั๋นเกี่ยวกับเรื่องนิทาน เรื่องเล่า ในเรื่องนี้ศรัทธาญาติโยมตังหลาย ในเรื่องนี้มันจื้อเรื่องว่า เจื้อฉันสิ เจื้อกูก่ะ เนี่ยเนาะ เจื้อฉันสิ เออ ถูกแล้วเนาะ อันนี้มีครูบาอาจ๋ารย์ในประเทศอินเดียคนนึ่ง แต่เปิ้นก็บ่ได้นับถือพุทธศาสนา แต่เป๋นครูบาอาจ๋ารย์ตี้มีลูกศิษย์ลูกหา แต่อาจ๋ารย์คนนี้เป๋นคนตี้สั่งสอนยังลูกศิษย์ลูกหาว่า ลูกศิษย์ลูกหาทุกคนฟังดังนี้ ต่อไปนี้ใครมาเป๋นลูกศิษย์ของอาจ๋ารย์ ว่าจาใดครับ มีอย่างใด หื้อฟังกำสอนของอาจ๋ารย์เป๋นเพียงผู้เดียว ถ้าอาจ๋ารย์บ่สั่งอย่าทำ ถ้าสั่งแล้วก้อยทำ จะเหลือกำครูบาอาจ๋ารย์ อันนี้ก็เป๋นสิ่งตี้จะหันได้ว่าผูกขาดเอาตั๋วเองนั้นเป๋นใหญ่ ครูบาอาจ๋ารย์ประเภทนี้ก็มี กับลูกศิษย์ลูกหานั้น ก็มีสามคนสี่คน ก็บ่นักบ่หนาสักเต้าใด ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย บังเอิญมีธุระในเมือง ก็ได้อาจ๋ารย์ผู้นี้ก็ได้มีล้อเกวียนล้อต่างของประเทศอินเดีย คงจะมีกระโจมอะหยัง ก็ได้เตียมงัวเตียมอะหยังเสร็จเรียบร้อย ก็ได้พาลูกศิษย์นั้นไปตวย ศรัทธาญาติโยมตังหลาย คนเฮานี้จะหันได้ว่า ถ้าว่าเสียงอะหยังตี้มันก้อมทำหื้อเฮานอนหลับ อย่างเช่นเสียงรถไฟ เสียงล้อเกวียนก็ต๋าม ก็เป๋นสิ่งตี้ทำหื้ออาจ๋ารย์นี้ ก้อมอาจ๋ารย์หลับได้ บังเอิญผ้า เปิ้นฮ้องว่า ตางแขกประเทศอินเดียจะเป๋นศาสนาซิกเนาะ เปิ้นเอาผ้าโพกหัว ผ้าโพกหัวอาจ๋ารย์ก็ได้ไปเถิงก๋างถนน ก็ได้บอก ก็โดยก๋านตี้ว่า มันขยักขยอ ผ้านั้นมันก็คาย คาย คายไป แล้วมันก็หล่นตกก๋างถนน แต่ลูกศิษย์จ๋ำกำของครูบาอาจ๋ารย์ว่า ถ้าอาจ๋ารย์บ่สั่ง ห้ามเก็บเด็ดขาด บ่สั่งห้ามกระทำเด็ดขาด ลูกศิษย์คนนี้ ผ้าตก ผ้าของอาจ๋ารย์ตี้โพกหัวนั้นมันตกก๋างถนน ทีนี้ก็เลาะเลยผ่านเลยไป บังเอิญเลาะไปตกใส่โม่ง อาจ๋ารย์นั้นก็ตื่นขึ้นมา แล้วก็ซามหัวของตั๋วเอง ผ้ามีไหนอะ ลูกศิษย์ก็บอกว่า ผ้าตกก๋างถนนแล้ว อาจ๋ารย์ก็บอกว่า ก็ยังบ่เก็บล่ะ ผ้าตี้โพกหัวของอาจ๋ารย์ยังบ่เก็บ ก็จะไปเก็บได้อย่างใด อาจ๋ารย์เป๋นคนสั่งบอกว่า ถ้าบ่มีกำสั่งของอาจ๋ารย์ ห้ามเก็บ ก็ผมบ่เก็บสักกำละ โอ้ อาจ๋ารย์คนนี้บอก ไปโบกเปกโวยวายว่า ลูกศิษย์นี่โง่เง่าเต้าตื้น บ่ฮู้อะหยังกา ลูกศิษย์ก็ได้เถียงว่า ก็อาจ๋ารย์น่ะเป๋นคนผิดน่ะ บอกว่าห้ามทำอะหยังเจ้นใดบ่ได้ฮับกำสั่งของอาจ๋ารย์ ผมก็เลยบ่เก็บ อาจ๋ารย์นี้ก็เลยบอกว่า ตั้งแต่นี้ไป อะหยังตกก๋างตางหื้อเก็บ ก็ได้เขียนเป๋นในรายก๋านไว้ ว่าอะหยังตกในก๋างตาง ก็หื้อเก็บ บังเอิญนั้นล้อเกวียนก็ขับไป ก็โดยก๋านตี้ว่างัวมันก็เริ่มถ่าย มันก็เริ่มขี้ออกมา ลูกศิษย์คนนี้ได้ฟังอาจ๋ารย์ว่า อาจ๋ารย์บอกหื้อเฮาว่า อะหยังตกก๋างตางหื้อเก็บ ต๋อนนี้ขี้งัวมันตก ลูกศิษย์คนนี้ก็ได้ไปหอบขี้งัวมาหื้ออาจ๋ารย์ อาจ๋ารย์ อาจ๋ารย์ครับ โอ้ หยัง มีอะหยัง ผมบ่าเดี่ยวนี้ผมเอาขี้งัวมาหื้อเนี่ยครับ ขี้งัว ขี้งัวสดๆ เลย อาจ๋ารย์ว่า เหียมายิ่งหยังบ่าเดี่ยวเนี่ย ก็อาจ๋ารย์บอกว่า อะหยังตกก็หื้อผมเก็บไปทั้งหมด บ่ใจ้กา โอ้ เก็บอันตี้มันมีสาระหน่อยกา เก็บตี้เป๋นสิ่งตี้เฮา ไป เอาไปขว้างเหีย เออ ศรัทธาญาติโยมตังหลาย อาจ๋ารย์ก็ได้โบกเวกโวยวาย เพราะว่า เก็บมายิ่งหยัง ไอ้ลูกศิษย์โง่ ขนาดนี้ก็เป๋นตี้หันได้ว่าลูกศิษย์กับอาจ๋ารย์ก็ได้เลยมีก๋านต่อท้อต่อเถียงกั๋นเกิดขึ้น ก็ด้วยความละเอียดในก๋านเดินทาง พอดีในช่วงก๋านถนน เป๋นสิ่งตี้เฮาเดินทางไป ก็เป๋นหลุมเป๋นบ่อ ก็ไปเถิงเมือง เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าอาจ๋ารย์คนนี้ได้สอนลูกศิษย์ของตั๋วเองนั้น โดยก๋านตี้ว่า ก๋านมีศรัทธายึดติดในตั๋วบุคคล ก๋านมีศรัทธา ยึดติดในตั๋วบุคคลนั้นบ่ใจ้เป๋นสิ่งตี้ถูกต้อง ก็คือหมายเถิงคำว่า อาจ๋ารย์คนนี้สอนหื้อลูกศิษย์นั้นมีความยึดติดในตั๋วของตั๋วเก่า ยึดติดในตั๋วของตั๋วเก่านั่นเอง ก็ขออภัยตี้ได้อู้ผิดไป อาจ๋ารย์คนนี้สอนลูกศิษย์บ่หื้อเจื้อใผ หื้อเจื้อตั๋วเก่าเอาเป๋นศูนย์ก๋าง จะไปเจื้อคนอื่น หื้อเจื้ออาจ๋ารย์นี้ ฟังอาจ๋ารย์นี้ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งตี้อาจ๋ารย์สอนนั้น มันก็เป๋น สิ่งตี้เฮาไปยึดติดในตั๋วบุคคลนั้นเอง แต่ตางในพระพุทธศาสนาของเฮาก็ถือว่าเป๋นสิ่งตี้บ่ถูกต้อง ก๋านตี้มีศรัทธาไปยึดติดในตั๋วบุคคล เป๋นสิ่งตี้บ่ถูกต้องนั้นเอง ถ้าเฮามีความผูกพันในยึดติดตั๋วครูบาอาจ๋ารย์ หรือพระรูปใดรูปนึ่ง ตี้เฮามีความศรัทธา เฮามีความเลื่อมใส และก็ก่อหื้อเกิดแห่งความ เปิ้นฮ้องว่าความโศกเศร้าอาลัยหา ความเสื่อมศรัทธาเกิดขึ้นในภายหลังนั่นเอง ในเรื่องนี้ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าอาจ๋ารย์ผู้ตี้ปรารถนาหื้อลูกศิษย์นั้นมีความเจริญ มีก๋านพัฒนา ก็คือต้องฝึกลูกศิษย์ของตั๋วเองนั้นหื้อมีสติปัญญาตั๋วเอง หื้อมีความรับผิดชอบในตั๋วเอง และเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าว่าเฮาไปยึดติดในตั๋วบุคคล ว่าเป๋นสรณะเป๋นตี้พึ่ง ก็จะทำหื้อเฮานั้น เปิ้นฮ้องว่าวิถีชีวิตของคนเฮานั้นมันมีทั้งดีและบ่ดี สังคมทุกสังคมมีทั้งคนดีและบ่ดีเช่นเดียวกั๋น ถ้าเฮาไปยึดตั๋วกับบุคคลอย่างเช่น อาจจะมีไปยึดตั๋วในบุคคลครูบาอาจ๋ารย์ บางรูปบางต๋นบางองค์ตี้เฮามีความศรัทธา บังเอิญเกิดแห่งก๋านผิดพระวินัย ในก๋านมีเรื่องมีราวเป๋นข่าวอื้อฉาว เฮานั้นก็จะมีความเสียศรัทธา มีความเสื่อมศรัทธานั้นเอง แต่ถ้าว่าเฮาเอาพึ่งเอาหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้พึ่ง เป๋นสิ่งตี้ถูกต้องนั่นเอง ในเรื่องนี้วันนี้ไปจบไปแล้วหนึ่งเรื่อง ศรัทธาญาติโยม หลวงปู่ชา ธรรมะของหลวงปู่ชา เป๋นธรรมะตี้เป๋นธรรมชาติ เหมือนต๋ามหลักธรรมคำสอนของพระพุทธองค์เช่นเดียวกั๋น ธรรมชาติ สภาวะธรรม ธรรมชาติสิ่งตี้เฮาหัน อาจจะมาเป๋นคติธรรม และเป๋นกำสอน และเป๋น เปิ้นฮ้องว่าปุคคลาธิษฐาน หรือเป๋นข้อเปรียบเทียบ หื้อเฮานั้นได้ฮู้ นี้ก็คือต๋ามแนวตางของหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หลวงปู่ชาก็ได้เอาหลักนี้มาใจ๊เช่นเดียวกั๋น โยมป้อโยมแม่ สิ่งแวดล้อมตี้อยู่ธรรมชาติของคนเฮานั้นมีอยู่มากมาย วันนี้จะมีธรรมะจากตั๋วอักษรไทย ตี้เฮาเฮียนกั๋น ตั๋วแรกก็คือ กอเอ๋ย กอไก่เนาะ เอาตั๋วแรกนี้ก่อน ขอไข่ในล้าหมาเอาเตื้อ ไก่ ธรรมะจากไก่ ตี้หลวงปู่ชานั้นได้พรรณนาเขียนหนังสือ และก็ได้อบรมลูกศิษย์ลูกหา แล้วลูกศิษย์ลูกหานั้นก็ได้เขียน ในความประทับใจ๋ในก๋านตี้หลวงปู่ชาได้เตสน์อบรมพระวิปัสสนาอยู่เนืองนิด ก็มีฝรั่งต่างประเทศเข้ามาบวชกั๋นขนาด ครั้งมีชีวิตอยู่ เปิ้นได้อบรมพระต่างชาติ มีอยู่วันนึ่งเปิ้นก็ได้อบรมสั่งสอนบอกว่า ธรรมชาตินอกตั๋วในตั๋ว ธรรมชาติ สิ่งแวดล้อม สิ่งเหล่านี้ เป๋นตั๋วทำหื้อเฮานั้น สามารถตี้จะเรียนรู้เป๋นธรรมะนั้นได้ หลวงปู่ก็ได้อู้เถิงเกี่ยวกับกำว่าไก่ป่า ระหว่างไก่ป่ากับไก่บ้าน ไก่ป่ากับไก่บ้านมันมีความแตกต่างกั๋นอย่างใด โยมป้อโยมแม่ก็คงจะมีความรู้สึก มีความคิด ไก่ป่า ไก่ป่านั้นมันก็หากิ๋นในป่า ไก่บ้านนั้นก็หากิ๋นกับผู้คน หากิ๋นกับต๋ามสิ่งแวดล้อมตี้มีอยู่ แต่ไก่ป่านั้นมันบินไปไก๋หน้อยนึ่ง แต่มันเป๋นไก่ป่า ไก่ป่านั้นมันจะมีความระมัดระวังตั๋ว และมีความรู้สึกตั๋วอยู่ตลอดเวลา ถ้ามีเสียงเดินมา เสียงคบๆ คาบๆ อะหยัง ไก่ป่านั้นมันก็จะขาบ มันก็จะนิ่ง ถ้าว่าคนเข้ามาใก้อย่างจริงอย่างจังโดยก๋านตี้จะเอาตั๋วของมันนั้นเอง มันก็จะต้องวิ่งและก็บินหนีไป ด้วยความระมัดระวังต๋ามสัญชาตญาณ ลิ้นปันกั๋นไปละ ชาตญาณของไก่ สัญชาตญาณของไก่ แต่ไก่บ้านนั้น ถ้าว่าเจ้าของอ่อยข้าวหื้อ หรือว่าเอาสิ่งใดสิ่งนึ่งจ้งหื้อเป๋นผักก็ต๋าม ไก่บ้านนั้นจะร่นเข้าหาเจ้าของนั่นเอง ในเรื่องสองประก๋านนี้ โยมป้อโยมแม่ เฮาก็จะหันได้ว่า หลวงปู่ชานั้นก็ได้ไปอู้เถิงเกี่ยวกับกำว่า ไก่ป่าไก่บ้าน ไก่บ้านนั้น อุปมาก็คือเหมือนสิ่งตี้โดนเหยื่อล่อ และติดกับดักเกิดขึ้น เหมือนเจ้าของตี้ได้เลี้ยงไก่ ได้เลี้ยงไก่ ไก่ก็มีความดีใจ๋ว่า โอ้ เจ้าของนั้นใจ๋ดี ได้อาหารก๋านกิ๋นหื้ออยู่ตลอดเวลา พอเวลาน้ำหนักไก่นั้นมันเกิดขึ้น เจ้าของนั้นอุ้ม โอ้ มี 2 กิโล ก็จะขาย แต่ไก่ก็บ่ฮู้ ต๋อนสุดท้ายก็ต้องเข้าโรงเชือด อุปมาก็คือ ถ้าบุคคลเฮามีความหลงและยึดติดในรูป กลิ่น เสียง โผฏฐัพพะ ก็จะทำหื้อเฮาเหมือนดั่งไก่บ้าน แต่ถ้าบุคคลใดตี้มีสติและสัมปชัญญะอยู่สม่ำเสมอ และมีก๋านหลักประพฤติปฏิบัติธรรม โดยมีกำว่าศีล สมาธิ ปัญญา เรียกว่าไตรสิกขา ก็จะทำหื้อเฮานั้นเหมือนไก่ป่า ก็คือระมัดระวัง เพื่อบ่หื้อเฮานั้นหลงในเหยื่อ อันเป๋นความหลง จะเป๋นโลภโกรธหลง ยศถาบรรดาศักดิ์ต่างๆ แต่เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า ก๋านตี้คนเฮานั้นมีศีล มีสมาธิ และมีปัญญา ศีลเป๋นเบื้องต้นในก๋านประพฤติปฏิบัติ สมาธิ เมื่อเฮามีศีลแล้วเฮาทำสมาธิ แล้วมันก็จะก่อหื้อเกิดปัญญาแห่งความฮู้จริง เวลาเฮามีปัญหาอะหยัง ตั๋วสตินั้นมันจะคอยก๋ำหนด เหมือนกับผ้าใบเบรก เหมือนกับเบรก จะทำหื้อเฮานั้นบ่ตกหลุมพรางของเหยื่อ ก็คือกิเลสต่างๆ นานาเกิดขึ้น ไก่ป่า เป๋นสิ่งตี้บุคคลเฮานั้น ถ้ามีก๋านประพฤติปฏิบัติ ในก๋านตี้เฮามีศีล สมาธิ ปัญญา และจะทำหื้อเฮานั้นมีปัญญาและมีสติสัมปชัญญะรู้ตั๋วอยู่สม่ำเสมอนั่นเอง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า คนเฮานั้นถ้าเฮาหลงไปยึดติดสิ่งใดสิ่งนึ่งมาก หรือว่ามีความหมกมุ่นมากเกินไป ก็จะก่อหื้อเกิดแห่งก๋านตี้ว่าเฮาติดกับดักเหยื่อนั่นเอง ถ้าเฮาอู้จ๋าไปอย่างกับก๋านตี้บางครั้งบางคราว เฮาได้ทำบุญกุศล แต่เฮาบ่ได้ปฏิบัติ ในก๋านตี้เฮาตั้งจิตอธิษฐาน ว่าขอหื้อเฮานั้นมีความก้าวหน้า ขอหื้อสิ่งศักดิ์สิทธิ์ตังหลายบันดาลความสุข หื้อกับต๋นตั๋วของเฮา หื้อเฮานั้นมี เปิ้นฮ้องว่า มีเงินมีทอง สิ่งเหล่านี้เฮาก็บ่สามารถตี้จะไปเถิงสิ่งตี้เฮาอ้อนวอนนั้นได้ แต่ถ้าว่าเฮามีปฏิภาณในจิตใจ๋แห่งความตั้งมั่น ในก๋านตี้เฮาจะประพฤติปฏิบัติ มันก็สามารถตี้จะทำหื้อเฮานั้นมีความก้าวหน้า และก็จะทำหื้อเฮานั้นปฏิบัติ เฮาบ่ต้องไปอ้อนวอนอะหยัง สิ่งดีๆ นั้นมันก็เกิดในชีวิตของเฮานั้นเอง ก็เป๋นสิ่งตี้เฮาจะหันได้อุปมาเหมือนดั่งไก่ตี้ฟักไข่ ธรรมชาติของไก่มันก็ต้องย่อมฟักไข่มันของมันเอง และมันเถิงเวลามันก็จะ ลูกของมันนั้นเมื่อได้รับความอบอุ่น มันก็จะเจาะเปือกออกมานั่นเอง แต่ถ้าว่าไก่บ่ยอมตี้จะฟักไข่แล้วมีก๋านอ้อนวอนว่า หื้อลูกข้าพเจ้าออกมานั้นมีโดยความสวัสดิภาพ มีความสวัสดี มีชีวิตรอดปลอดภัย แต่ตั๋วเองบ่ได้ฟัก ไก่ตี้อยู่ในไข่ก็บ่สามารถตี้จะเป๋นตั๋วเกิดขึ้นได้ อันนี้โยมป้อโยมแม่ก็จะหื้อเฮานั้นได้หัน ในเรื่องสิ่งตี้เฮาว่า เฮาอย่าไปหลงใหลบางสิ่งบางอย่างนั่นเอง เฮาจะไปยึดติดบางสิ่งบางอย่าง แต่ถ้าว่าคนเฮานั้นปรารถนาอยากจะมีจิตใจ๋ของเฮานั้นมีความสงบและมีปัญญา ทำหื้อชีวิตของเฮานั้นมีความปลอดภัย ก็คือหื้อเฮานั้นประพฤติปฏิบัติในก๋านตี้เฮามีศีล สมาธิ ปัญญาเกิดขึ้น ก็จะทำหื้อชีวิตของเฮานั้นมีความ เปิ้นฮ้องว่า มีความสุขแห่งจิตใจ๋ และเฮาสามารถตี้จะมีปัญญาฮู้แทงตลอดในเกี่ยวกับปัญหาต่างๆ นานาเกิดขึ้น ก็จะทำหื้อเฮานั้นมีจิตใจ๋ตี้มีความสงบ ก็โดยก๋านปฏิบัติของเฮานั้นก็คือตั้งอยู่ในมรรค มีองค์แปด มีสัมมาทิฏฐิเป๋นต้น คือความเห็นชอบ โยมป้อโยมแม่ สิ่งเหล่านี้เฮาก็สามารถตี้เฮาจะประพฤติปฏิบัติได้ อย่างกับโยมป้อโยมแม่นั้นได้สวดมนต์ไหว้พระ ได้นั่งสมาธิแผ่เมตต๋า ก็ก่อหื้อเกิดเฮานั้นมีจิตใจ๋สงบและมีสติเกิดขึ้นได้เช่นเดียวกั๋น แต่คนเฮานั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า กิเลสเหล่านี้มันเป๋นสิ่งตี้ยั่วยุทางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ และสัมผัสอยู่ แต่ถ้าว่าเฮามีสติในสิ่งตี้ยั่วยุ มันก็บ่สามารถตี้จะมากระทบจิตใจ๋ของเฮานั้นได้ และปัญญาของเฮานั้นมันก็จะเกิด แต่ถ้าว่าเฮามีก๋านอ้อนวอนว่าจะไปโขดขอเตวดาอำนวยอวยชัยหื้อเฮานั้น หื้อมีจิตใจ๋สงบ หื้อมีจิตใจ๋เย็น หื้อจะได้มีเป๋นคนขี้โกรธขี้เคียดโมโหต่างๆ นี่ก็คือก๋านอ้อนวอน แต่ถ้าว่าเฮาบ่ได้ประพฤติปฏิบัติในก๋านเจริญสมาธิ ในก๋านรักษาศีล ทำสมาธิภาวนา ก็จะบ่สามารถตี้จะได้สิ่งเหล่านั้นมาได้ แต่ถ้าว่าบุคคลเฮาถ้าลงจิตลงใจ๋ก๋านนั่งสมาธิ แม่น บางครั้งบางคราวมีจิตใจ๋ว้าวุ่น ก็เพราะว่าจิตใจ๋ของเฮานั้นมีกึ๊ดไปต่างๆ นานาเกิดขึ้น บางครั้งก็กึ๊ดไปเถิงในเรื่องอดีต บางครั้งก็มีความวิตกกังวลในเรื่องอนาคต และก่อหื้อเกิดแห่งว่าจิตใจ๋ของเฮานั้นบ่หยุดนิ่ง ถ้าเฮาทำไปต่อมันก็บ่ได้อะหยัง แต่ถ้าว่าเฮามีจิตใจ๋อันแน่วแน่ ก็คือมีปัตติทานอยู่แน่วแน่ มีความตั้งใจ๋ในก๋านทำสมาธิ เฮาก้อยนั่งไป นั่งวัน 5 นาที 10 นาที 15 นาที เพิ่มไปกำเล็กกำน้อย และเฮาก็ผ่อตี้ลมหายใจ๋ของเฮาเข้าออก จะเป๋นปลายจมูก หรือตี้หน้าท้องของต๋นตั๋วของเฮา และเฮาก็จะหันได้ว่าอาก๋านร่างก๋ายของคนเฮานี้ ลมหายใจ๋ก็เป๋นสิ่งตี้มีคุณค่า และมีความอัศจรรย์ สามารถทำหื้อเฮานั้นมีจิตสงบ และจะทำหื้อเฮานั้นมีจิตเป๋นสมาธิ และกระทำหื้อเฮานั้นเกิดปัญญา ในก๋านตี้เฮาได้มองจิตใจ๋ของเฮานั้นเอง ถ้าเฮามองจิตใจ๋ของเฮาแล้ว ก็จะก่อหื้อเกิดแห่งความลึกซึ้งในชีวิตของต๋นตั๋วของเฮา และมีคุณค่าตี้เกิดมา แต่ถ้าว่าคนเฮานั้นเมาตั๋ว เมาแต่ก๋านอ้อนวอนสิ่งศักดิ์สิทธิ์ เตวบุตรเตวดาตังหลาย และเฮาบ่เกยตี้จะลงมือประพฤติปฏิบัติ เป๋นคนขี้เกียจขี้คร้าน และก็เป๋นคนตี้บ่มีความสนใจ๋ในเรื่องศีลเรื่องธรรม เฮาก็จะหันได้ว่าจิตใจ๋ของเขา เขามีแต่ความว้าวุ่น มีแต่เรื่องแต่ราวในแต่ละวัน เปิ้นฮ้องว่าจิตบ่สงบนั่นเอง แต่ถ้าว่าโยมป้อโยมแม่ต้านใดตี้หมั่นสวด หมั่นไหว้พระ หมั่นรักษาศีล เถิงวันนี้เฮาศีลห้า เฮาได้สักสองสามข้อก็ยังดี ดีกว่าเฮาบ่ได้เสียเลย ก็ถือว่าเฮาก็ยังได้ทำบุญกุศลตี้บ่ต้องลงทุนนั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ตุ๊เจ้า ก็ขอเป๋นก๋ำลังใจ๋หื้อกับโยมป้อโยมแม่ ถ้าเฮาได้สวดไหว้พระ เจริญพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ และทำสมาธิ และเฮาแผ่เมตตา ก็จะทำหื้อจิตใจ๋ของเฮานั้นเป๋นสมาธิ และมีสติ และก็จะทำหื้อเฮานั้นเกิดปัญญา เรียกว่าไตรสิกขา ศีล สมาธิ ปัญญานั้นเอง เอาละโยมป้อโยมแม่ วันนี้ปอสมควรแก่เวลา หลักธรรมในก๋านประพฤตินี้ โยมป้อโยมแม่ ต้องมีแหมตั๋วนึ่ง ก็คือความอดทนเนาะ ความอดทนก่อหื้อเกิดแห่งความสำเร็จได้ทุกสิ่งทุกอย่าง เอาละ วันนี้ก็ไว้เพียงเต้าอี้ วันพูกเป๋นแลงเฮาก็มาฟังกั๋นเนาะ ต่อไปก็เป๋นสายหน้าไมค์เด้อ สายหน้าไมค์ โทรเข้ามาได้ 0631639950 0631639950 โทรเข้ามาได้เด้อ 063-163-9950 อนุโมทนากับปี้น้องตี้ติดต๋ามตางเฟซบุ๊ก ก็มีตางคุณโยมสมใส เขียวดี โยมปี้เนาะ แล้วโยมปี้กบน้อย คอยลักษณ์ ตี้ปั๋น แล้วก็แม่อ๋อย อรพิน อมรมนตรี เนาะ ไหว้สา ฟังชัดเจนอยู่เจ้า โทรเข้ามาได้ 063-163-9950 ตลอดจ๋นเถิงโยมป้อโยมแม่ ถ้าเปิ้นเกาะลิงก์ตางต่างจังหวัด 22 สถานี ก็โทรเข้ามาได้เนาะ อยู่ตังใดมุมใด 063-163-9950 เจริญพรแม่ประกายพฤกษ์ ไหว้สาเจ้า เจ้า ฟังอยู่เจ้า เจ้า อันนี้ยังบ่ได้ ถ้าอย่างนี้ไปกำเจ้า อ๋อ เจ้า เจ้า ยังบ่ได้อาบน้ำเจ้า ยังบ่ได้ขึ้นบ้านเจ้า อ๋อ เมาหยังอยู่ อันนี้อยู่โรง เจ้า เจ้า เมาดูทีวี อ๋อ เจ้า เจ้า ดูข่าวเจ้า อนุโมทนา เจ้า ด้วยเด้อ มีก๋ำลังใจ๋นะเจ้า เจ้า อ้าว โทรเข้ามาได้ 063-163-9950 063-163-9950 หื้อหลับกั๋นหมดแล้วก้า 063-163-9950 ใผจะโทรก็โทรเข้ามาได้เด้อ ต๋อนนี้เนาะ 063-163-9950 เจริญพรแม่บัวบูน ไหว้สาเจ้า กราบนมัสการพระอาจารย์สมุวิสุวัฒน์ด้วยนะเจ้า อันก่ำลังจะนอนเนาะ งานขาวดำมีแหมเหมาะนะว่ะ อ๋อ เจ้า แต่ว่าตุ๊กับปานปอนวันค่ำ วัน 12 เป็งเนาะ ตุ๊ปี้อิดเนาะ เขาเปิ้นตันทำนักก่อ โอ้ นักก่ะ อันแม่ไปเมืองงายเนาะ ตุ๊ว่า ตุ๊ปี้ว่า เออ วันนี้จะเลี้ยงข้าวหมู่แม่เขาเหีย ไอ้ลูก เปิ้นขันธรรมเปิ้นนักเนาะ จ้ะ โอ้ ว่าธรรมอันนี้นะ ธรรมเมืองนี่อิดเนาะ จ้ะ แม่นละ แต่เปิ้นถนัด แต่ตุ๊ปี้เปิ้นถนัดเนาะ เจ้า เจ้า เดี๋ยววันนี้อย่างตลก เมื่อคืนเอาขี้งัวมาฝากอะ แม่ก็ว่าใค่หัว เดี๋ยวลุกขึ้นมาแม่ก็ใค่หัว เมาดูทีวีอย่างแม่ประกายพฤกษ์ว่าน่ะค่ะ วันนั้น วันคืนวันนั้นแม่ฟังตุ๊อัน อู้กับอันป้อนานสายัณ แม่หลับไปสะดุ้งตื่น ตุ๊หายไปไหน วันนี้บ่หลับ วันนี้ฟังค่ะ เจ้า ดีแล้วเจ้า เจ้า สาธุเจ้า เจ้า บุญรักษาเด้อ เจ้า เจ้า แม่บัวบุญ ปี้น้องป่าลานเนาะ อ้าว โทรเข้ามาได้เด้อ โยมป้อโยมแม่ ป้อนานสายัณฟังอยู่ก่อฮะ ใผจะโทรมาสนทนาธรรม หื้อก๋ำลังอกก๋ำลังใจ๋ตุ๊เจ้าบ้านต้งบ้านนาก็โทรมาเด้อ 063-163-9950 063-163-9950 เจริญพรป้อนาน ครับ ขอกราบใต้ไหว้สาบารมีธรรมท่านพระคุณเจ้าครับ เจ้า ตี้ได้ฟังพระธรรมเตสนา เจ้า ในยามดึก ฟังก็ม่วนดี ปีติยินดีดีครับ ก่อนจะหลับจะนอน ฟังน้ำฟังธรรมครับ เจ้า ได้สาระแก่นสารหลายอย่าง ท่านเจ้า สติอยู่กับเนื้อกับตั๋วนะครับ เจ้า มันก็ย้อนวนเวียนอยู่อย่างเงี้ย ธรรมะน่ะ ตี้ตั๋วได้ใจ๋ ครับ แต่ใดน่ะ ครับ มันก็เป๋นธรรมะจากธรรมชาติแต๊ๆ นะท่านพระคุณเจ้าเนาะ แม่นน่ะ พุทธองค์ แต่มันก็มีอุปการะคุณ เจ้า ครับ มีอุปการะคุณมากนะท่านพระคุณเจ้า ถ้ามันขาดสติขาดสัมปชัญญะแล้ว มันก็ทำหื้อเฮาไปหลงตั๋วได้นะท่านพระคุณเจ้า เจ้า มันก็คือ ถ้าอะหยังนะครับ เอาอู้มาก่อนเลย ว่าถ้าอะหยังก็จ้าง ถ้ามันขาดสติ มันพลั้งเผลอไป มันก็ทำหื้อเฮาตกไปอยู่ในทางตี้ชั่วได้ บ่ว่าเฮาจะฮู้อย่างใดก็จ้างเต๊อะ แต่ว่าถ้ามันขาดสติไปแล้ว มันก็พลั้งเผลอได้ทุกคนนะครับ มันก็มีโอกาสเท่าเทียมกั๋นหมดนะท่านพระคุณเจ้า ถูกต้อง ก็คือหมายถึงเขาว่า ถ้าคนเฮาบ่อบรมจิตใจ๋ และทำ ถ้าคนเฮานั้นขาดสติ มันก็บ่ต่างกับสัตว์เดรัจฉานเนาะ ครับ มันเหมือนท่านพระคุณเจ้าอธิบายไว้นะ มันอย่างสัตว์นี่นะท่านพระคุณเจ้า เขา เจ้า จริงมันก็มีความฮักตั๋วกั๋วต๋าย แต่ว่ามันบ่มีสติปัญญานะท่านพระคุณเจ้า เจ้า คนเฮานี่มันมี ตี้มันดีกว่าสัตว์คือ นึ่ง มันมีสติปัญญา มันได้ฮับก๋านศึกษา แต่ว่าถ้ามันขาดตั๋วนี้ไป มันก็บ่แตกต่างกับสัตว์เต้าใด นอกนั้นมันเหมือนเดียวกั๋นหมดครับ เพราะว่าก๋านกิ๋น ก๋านอยู่ นะ ก๋านหิว ก๋านอยากอย่างนี้ มันทัดเทียมกั๋นหมดนะท่านเจ้าเนาะ ถูกต้องครับ ถ้าเฮาสังเกตนี่นะ ครับ แล้วเฮาก็มาผ่อในแหมประก๋าน ถ้าเฮาผ่อข่าว ผ่อทีวีเนี่ย ก็บ่าเดี่ยวนี้อะหยังหน้อย อย่างกับหันข่าว บีบแตรรถฮ้องเมียตั๋วเก่า และคนข้างบ้าน ซึ่งมีอำนาจ มีทหาร เป๋นทหาร ก็ยศน้อยบ่ได้ บ่ปอใจ๋ ก็มาบุกตี๋บีบคอเมียเปิ้นแหม อ๋อ อันนี้ก็คือขาดสติเนาะ ถ้าจะหลงตั๋วนะท่านเจ้าเนาะ เจ้า ถ้าจะคิดว่ามีอำนาจบาตรใหญ่ สามารถทำได้ทุกอย่างอย่างเงี้ยเนาะ เจ้า และแหมตั๋วนึ่งก็คือ เมียเป๋นคนขี้หึง แล้วก็ เพราะว่าเมียเก่า ป้อจายคนนี้ก็ยังมีความสัมพันธ์ก็คือไปมาหาสู่กับบ้านเมียเก่า แต่เมียเก่าเป๋นคนตี้ก็เหมือนปี้เหมือนน้องกั๋นไปเหีย เป๋นเปื้อนกั๋นไปเหีย อยู่ในหมู่บ้านเดียวกั๋น แล้วเมียใหม่ แต่ตั๋วแกก็คืออย่างอั้นเนาะ เมียใหม่เป๋นคนขี้หึง เหมือนกับว่าไปประจัดประจานต่อหน้าต่อต๋าพระกำนันอะอย่างเงี้ยเนาะ แล้วก็จะปิ๊กว่าบ่ปิ๊ก บ่ปิ๊กจริงๆ เอาขวดเบียร์ขว้างไงเนาะ แล้วก็ป้อจายคนนี้ก็ปิ๊กมาบ้าน มาบ่นมากล่าวอะหยังล้ำเหลือ ป้อจายก็อดบ่ได้ ก๋ำปืนมายิงเมียตั๋ว เมียตั๋วเองต๋ายอะ มันบรรลุถึงความโกรธเนาะครับ มันขาดสติยั้งคิด ถ้าคิดได้ทีหลังก็คงจะ โอ้ เสียใจ๋ขนาดเนาะท่านพระคุณเจ้า ก็ แต่ก๋านกระทำมันสำเร็จไปแล้ว มันบ่สามารถจะเอาปิ๊กคืนได้แล้วครับ ถูกต้องละ อันนี้เฮาก็ผ่อข่าว เฮาก็หันว่า เออ สมัยบ่าเดี่ยวเนี่ย คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรมนี่บ่ค่อยมี โอ้ มันมีน้อยท่านพระคุณเจ้า บ่าเดี่ยว มันสภาพแวดล้อมคือคนเฮามันไปลุ่มหลงในทุนนิยมนักเกินไป แม่น มันกอบโกยกั๋น ใผมีเงินมีหยังนี่ถือว่าเป๋นบุคคลตี้สูงส่ง อย่างความคิดของ คงจะเป๋นอย่างอั้นน่ะ เลยบ่มีศีลมีธรรมครับ ครับ แม่น มันบ่คิดว่ามัน ถ้าคิดเหียว่า เออ ก๋านมีความเป๋นอยู่ด้วยปัจจัยสี่ มีทรัพย์สินเงินทองก็เพื่อว่าจะบรรเทาความตุ๊กข์หื้อเฮาดำรงชีวิตอยู่ได้ มันก็ป๋งได้ในระดับนึ่ง แต่ว่าถ้าจะลุ่มหลงกอบโกยเอาติ๊กๆ โดยตี้บ่มีศีลบ่มีธรรมประจ๋ำใจ๋ละนะ เวลามันทำผิดหยังไปแล้ว มันก็บ่มีอันสิ่งใดตี้จะแก้ไขได้ ท่านพระคุณเจ้า มันบ่มีหลักตี้จะยึดครับ เจ้า ถ้ามันมีหลักยึดเอาศีลธรรมของพุทธเจ้าเป๋นหลักประจ๋ำใจ๋สักอย่างนึ่ง ชีวิตมันก็จะดำเนินราบรื่นไปได้ โดยว่าบ่มีเหตุก๋ารณ์อันใดเกิดขึ้น อย่างท่านเจ้าว่า มีความโกรธเกิดขึ้นในตั๋ว ลุ่มหลงเถิงยศบรรดาศักดิ์ของตั๋วเก่า ทั้งๆ ตี้สิ่งเหล่านี้มัน ถ้าอู้ไป มันก็เป๋นสิ่งตี้เหมือนกับหื้อคนเฮาเนี่ยได้ลุ่มหลงบ่ดายนะ ท่านพระคุณเจ้า มันเป๋นสิ่งตี้หลอกหื้อคนเฮาได้หลงตั๋วเอง ถ้าเฮาคิดว่า โอ้ สิ่งเหล่านี้มันเป๋นสิ่งตี้ถ้าใผมีแล้วจะเด็ดเด่นดังเนี่ยครับ เอา ยศบรรดาศักดิ์ เอาเฮามาอู้กำว่าหลงตั๋วเองนี่ก็ดีกว่าเนาะ ครับ มันจะหลงตั๋วเองมากกว่า สมมุติว่าป้อหนานเนาะ อันนี้สมมุติ ครับ อันนี้สมมุติ นะ ว่าเต๊อะครับท่านเจ้า สมมุติว่าป้อหนาน ครับ มีสตุ้งสตางค์ แรกๆ เดิมทีนั้นก็เป๋นคนยากคนจ๋น แล้ว ครับ วันเวลาผ่านไปเกิดมีโชคมีลาภ ถูกหวย 30 ล้าน ต๋อนแรกๆ นั้นเฮาก็จะหันกั๋นได้ว่า เฮาก็มีความดีอกดีใจ๋ และทีนี้ เฮามีสตุ้งสตางค์เกิดแล้ว และทีนี้เฮาอยากจะมียศถาบรรดาศักดิ์ หมู่ก๋านเมืองก็มาจีบ มาจีบเฮาอยู่ตลอดนี่เนาะ แล้วก็ ครับ ต๋อนสุดท้ายเฮาก็อยากจะมี เปิ้นฮ้องว่าเฮาอยากจะได้ยศถาบรรดาศักดิ์เกิดขึ้น ก็โดยก๋านตี้ว่า โอ้ ลงนายก ลงนายก ตวยกั๋นเนาะ เนี่ย ต๋อนสุดท้ายเฮาก็ปะเมาไปตังปู๊น แล้วเงินทองตี้เฮาได้มามันก็สูญสลายไป นี่ก็คือความตี้คนเฮานั้นหลง อย่างเช่น คนตี้เป๋นผู้นำต่างๆ ตี้มีหน้าต๋าดี ปอฮ้ายปอดี มันก็เปลี่ยนเป๋นคนละคนเหมือนกั๋นนะ แต่ก่อนนี่มันนอกใจ๋ภรรยาของตั๋วเอง ถ้าเป๋นป้อหลวงแล้วกลิ่นหอม เนี่ย เนาะ น้ำเปลี่ยนใจ๋ป๋า กาลเวลาเปลี่ยนใจ๋คน เพราะว่ามันบ่มีคุณธรรมยึดมั่นในจิตใจ๋ มันทุกอย่างมันก็เป๋นไปต๋ามโลกธรรมนะท่านเจ้าเนาะ เจ้า มันก็อันนั้น มีคือเกิดขึ้นมันก็จะมีก๋านดับ มันก็ธรรมดาของมัน เมื่อมันเจริญมันก็มีก๋านเสื่อมของมันไปในตั๋วของมันนะ มันบ่มีอันใดตี้จะอยู่ยั่งยืนได้เนาะท่านเจ้าเนาะ เจ้า มัน แล้วถ้า มันอยู่ตี้ตั๋ว ถ้าว่าเฮาเอาหลักธรรมของพระพุทธองค์นั้นมาใจ๊ แต่วิถีชีวิตของคนเฮาเนี่ยไปยึดในเรื่องแห่งกำว่าศาสนะ ศาสนกรรม ศาสนพิธีกั๋นเป๋นส่วนใหญ่ อ๋อ ด้านพิธีกรรม ด้านประเพณีอย่างเงี้ยครับ เจ้า มันไปยึดกั๋นเป๋นส่วนใหญ่ อ๋อ อันนี้ก็มีส่วนถูกนะท่านเจ้า เพราะว่า ใช่ มันบ่เถิงแก่นเถิงสารของธรรมะ มัน อันนี้ผมบ่อยาก ผมว่าอันบังอาจก้าวล่วงอันของครูบาอาจ๋ารย์เนาะว่า คือมันบ่เถิงแก่นสารของพระธรรมอะ มันจะไปเน้นประเพณีวัฒนธรรม แล้วก็ทำหื้ออนุชนรุ่นหลังมันก็ไปมองว่า อ๋อ สิ่งสำคัญของศาสนาก็คือ เนี่ย ประเพณีหรือวัฒนธรรมในด้านพิธีกรรม มันไปเด่น จะมองจุดนี้เป๋นหลัก มันไปเด่นด้านนี้ไปเหรอ ครับ ครับ แม่น แม่น มันเหมือนกับมันไปบังแก่นสารของธรรมะไปอะครับ เจ้า มันบ่เข้าเถิงจุดนั้นสักอย่าง เขาก็ยังนึกเถิงอย่างปัจจุบันนะท่านพระคุณเจ้า เจ้า มันก็จะเป๋นประเพณีวัฒนธรรมพิธีกรรมเนี่ย มันก็จะเน้นจุดนี้เป๋นจุดเด่น แล้วก็บ่เข้าเถิงแก่นสารสักกำเดียวครับ เจ้า อะอย่างกับประเพณีเดือน 12 เป็งเนี่ย ครับ คนเฒ่าคนแก่บรรพบุรุษของเฮาก็อู้บอกว่ากั๋ว มู่เฮานั้นขาดก๋านอุปถัมภ์อุปถากพระสงฆ์องค์ข้าเจ้า และ ครับ กั๋วคนเฮานั้นขาดวัดขาดวา ก็เลยยกเรื่องแห่งกำว่า 12 แปลงนี้เปิ้นป่อยจิตตะดวงวิญญาณมาฮับของกิ๋นของตาน แต่ตางภาคอีสานก็เป๋นคุณ บุญข้าวประดับดิน ตางภาคใต้ก็เป๋นก๋านทำบุญเพ็ญเดือน 10 หรือว่าทำบุญซิงเปรตอะหยังนี่เนาะ ครับ อันนี้ก็เป๋นตี้เฮาก็จะหันกั๋นได้แหมประก๋านว่า บางคนจะต้องมาดาตาน 12 แปลงอย่างเดียว ถ้าตานวันอื่นบ่ได้ เปิ้นจะบ่ได้กิ๋นอย่างเงี้ย โอ้ ไป เน้นประเพณีไปอย่างนะครับ เจ้า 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 เน้นประเพณีไปอย่าง แต่เฮามาเน้นทางด้านกำสอน เอาละ เพราะนั้นเวลาหมด ครับ หมดเวลาเด้อ โอ้ ก๋ำลังสนทนาธรรมกับต้านเจ้าได้สาระแก่นสารคติกำสอน ครับ ขอกราบแทบใก้ไหว้สาบารมีธรรมต้านเจ้านะครับ เจ้า กราบไหว้สาครับ เจ้า โปรดรักษาเนาะ อนุโมทนากับตางป้อหนานกำพลดวงดีตวยเด้อ ตี้ติดต๋ามตางเฟซบุ๊ก และขออนุโมทนากับโยมป้อโยมแม่ ท่านผู้ฟังทุกคน ตี้ฮับฟังตุ๊เจ้า แล้วก็อันใดตี้เป๋นเนื้อหาสาระก็เอาไปกึ๊ดพิจารณากั๋น อันตี้บ่มีเนื้อหาแก่นสารก็เอาคืนหื้อตุ๊เจ้าเด้อ วันพูกเมื่อแลงเฮาก็มาอยู่กับกั๋น วันนี้ขออำนาจคุณของพระพุทธเจ้า คุณแห่งพระธรรม คุณแห่งพระสงฆ์ มาปกปักรักษาหื้อโยมป้อโยมแม่นอนหลับฝันดี ราตรีสวัสดิ์ เจริญพร